ครับ เนี่ย ขึ้นมา ขึ้นมา เนี่ย ป๊าด งามๆ เลยครับ เด้อ เก็บเห็ดนำกันเด้อ นี่ครับ เห็ดเข้ากลางมันสิออกพื้นที่ได้บ่ โอ้ อันนี้ออกปลายก่อน อันนี้ออกปลายก่อนเห็ดเข้าดอน นี่ปลายขาว เห็ดบดเข้าดอครับ ดีได้น้ำล้างพร้อม เกิดอยู่กลางฮ่อง เบิ่งแหน่ บัดยามมาเก็บเห็ดอีหลีมันบ่เห็นหลายปานนี้นะครับ โอ้โห เบิ่งแหน่ครับ ดอกบักใหญ่หนึ่ง ก้อยเงาเดียวอะ เป็นหัวดกเนาะ ดีแล้ว หัวตะเกิด ก้อยน้อย ปลูกไว้ หัวตะเกิด เออ ก้อย อีกประมาณ 2-3 ปีก็จะสิได้กินครับนี่ อันนี้เป็นเบี้ยก้อยก็ว่าได้ครับ เดี๋ยวจังปลูก สวัสดีครับ จ้า สวัสดีจ้า ครับ สวัสดีครับ พ้อกันมื้อนี้เห็นเห็ดบดครับ เห็ดบด กำลังว่าสิไปขุดก้อย เห็นเห็ดบดซะก่อน เก็บเห็ดซะก่อน ไปขุดก็ได้ เอาเห็ดซะก่อน เอาเห็ดซะก่อนครับ พอดีหลังเขียว แม่น พอดีสุกเนาะ นี่ครับ ดูคุณ มีอยู่สองตอครับ ตอนี้ก็มี โอ้ ในตอแห้งคัก แห้งคักครับตอนี้ เอาฟังมีซะก่อน มื้อวานนี่สิพอดีงามกว่านี้ แต่ว่าหันมื้อนี้ละได้ดีกว่า มันดอก มื้อนี้มันได้หลายกว่า มื้อนี้ได้หลายกว่า มื้อนี้มันดอกใหญ่เด้ ลักออกบ่ เนี่ยฝนตกดินนี่แหละ เออ มันแม่น ฝนหึ่ม หนาวกะหนาว ออกซะก่อนหนาวพุ้นละ อันนี้ก็ได้ เด้อ เก็บเห็ดนำกันเด้อ ออกเป็นสองชุดเนาะตา เออ เก็บก้อนเดียวก็สิได้เต็มตาแล้วหั่น ดอกมันใหญ่ จังพอเร็ว เก็บเห็ดแล้วก็สิพาพี่น้องไปขุดก้อยครับเพิ่น พี่ ต่อทั้งพี่ครับวันนี้ มึงเนี้ยต่อทั้งนี้ โอ้ ครับ ครับ มันคือออกต่อไว้กะทิ ห่วย มันออกแล้วมันคัก โอ้ ขี้ฝุ่นต่อไหลลงมาใส่ รีบไปขาว เห็ดบดเข้าดอครับ ดีได้น้ำล้างพร้อม เกิดอยู่กลางฮ่อง ดอกเห็ดงามเลย มีหมดเนาะ เดี๋ยวสิหาเลาะๆ นี่ก่อนครับ แกนี่แหละครับ นำข้างฮ่องนี่แหละ บ่เทื่อได้ตื่มกันอีกครับ หลังเขียวแทน แม่นอยู่ อยู่นี่อีกขอนหนึ่งครับ บ่หลายปานใดต้น นี่ เด้ อันนี้งามๆ อยู่นี่ โอ้ พอดีงามมัน ออกบ่พร้อมกันเนาะ เห็ดก็ได้ พร้อม พร้อม เก็บเอาหมดเลย หมดแต่มันเป็นดอกเป็นมาดอก พอดีแกงแซ่บว่ะ เห็ดซ่ำนี่ นี่แกงกินเช้าครับ จะไปขุดกอย ได้อันผักออบแอบไปใส่พร้อมนะ แม่น เด้ เครื่องกะต่าแล้วเด้ล่ะ สองหม่อง แม่นอยู่พ่อนะ อันนี้เทิงหั้น เอา ในป่าเพิ่นกะแม่นครับ แม่น เอาไปป่าเลย บ่หลายปานใดดอก มีแหน่ไปวางนี่ล่ะ ดี จวนพอดีแกง เออ พอดีซุ่มน่ะ พอดีแซ่บอันนี้ พอดี มาอ่อน พอดีอ่อนๆ เลย เมื่อวานนี่สิซ่ำนี่ได้ วานนี่ อันซุ่มเขาเอามาแล้ว ฝนก็ตกรินพร้อมครับ แม่น หนาวพร้อม หนาวพร้อมพุ้นละ คือน้ำฝนเหรอ จะว่ามันใหญ่ เห็ดน้ำฝน นี่ งามเลยนี่ มีหัวตะเกิดอยู่นี่ ไปครับ หาอีกครับ เพื่อได้อีก ไปเรื่อย ๆ มาปลา มาปลา โอ้ ฝุ่นหัวยังไง นี่ครับ เนี่ย ขึ้นมา ขึ้นมา เนี่ย ปาด นี่งามๆ เลยครับ เด้อ เก็บเห็ดนำกันเด้อ พอดีแกงแซ่บเนาะ ซ่ำนี่ละ นี่ครับ เห็ดเขากลางสิออกขึ้นพีเดียวบัด โอ้ อันนี้ออกปลายก่อน ออกปลายก่อนเห็ดเขาดอย มีแต่ตะลุ่นนี่แหละ แกงแซ่บ หมานแล้วครับ หมานแล้วครับมื้อนี้ เบิดแล้วเป็นไงท่าน เดี๋ยวพี่ครับ พี่อยู่ปลายพันดอกน้อย รุ่นนี้พอดี เดี๋ยวแล้ว เดี๋ยวนะครับ เดี๋ยวหัดคอนลงไว้คือเก่าก่อนวันนี้ ฝากเป็นกำลังใจให้เด้อครับ อุ้ย แม่งยังมาตอม ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อครับ เอาลงไว้คือเก่ากัน อันนี้ อะไรกำลังแอนซ้ำนี่ก้อยขึ้น พี่เตียน เห็นหอดเห็ดกอครับ แกงใส่กันเลยบ่เนาะ ดอกนึง นี่ เห็ดกอก็ยังเกิดอยู่เด้ครับ พี่เตียน พี่ข้างในล่ะ นี่ข้างล่างนี่ครับ จนแห้งแล้วนี่ แห้ง เด็ก แห้งครับ ไป ตึงกัน อันนี้งามดีครับ อีกดอกหนึ่ง งาม บัดยามมาเก็บเห็ดอีหลีมันบ่เห็นหลายปานนี้นะครับ บัดยามมาจอบเที่ยวมาจอบอีหลีครับ เด้ ไป ได้ตื่มกันอยู่ ไปครับ ไว้เมือเด้ครับ ไปแกง เอาเห็ดไปแกงครับ เบิ่งผลงานเห็ดบดมื้อนี้ครับ ได้หลายบ่ ทั้งเฒ่าทั้งหนุ่ม รุ่นแม่ยายพ่นก็มี แล้วสิปาดตีนเห็ดแกง อ่ะ เห็ดแดงมา ได้มา โอ้ เห็ดแดง แกง เสีย เบิ่งอีกอยู่ เสียเบิ่งอีกโฮมหนึ่งอยู่ บ่เทื่อได้อีก แม่ปาดตีนถ่าเราเด้อ นี่ครับ ปาดตีนแกง เด้ เดี๋ยวเอาแต่ดอกมันแกงเป็นตาแซ่บ เดี๋ยวไปเบิ่งอีกโฮมหนึ่งก่อนครับ บ่เทื่อได้ ซ้ำยายพ่นแกงเห็ดบดแล้วครับ สิพาพี่น้องมาเบิ่งเห็ดแดง ถ้าเบิ่งก็เห็นอีหลีครับ นี่ แขนอันตันอยู่ ดอกเป็นไงนึงครับ อันกะเฒ่าแล้วอันนี้ อันนี้มันเฒ่าแล้วครับ ปาดตีนกัน เอาอยู่ แกงตื่มกันครับ ดี เอาละ เอาแม่น อีกหนึ่งดอกครับ ดอกหนึ่งครับ ตื่มกันครับ งามมีเด้อดอกนี่ครับ โอ้โห เนี่ยครับ ดอกใหญ่หนึ่ง เพิ่นหังเป็นแตกๆ จังซี่เนาะ ยามนี้ นี่ ใหญ่เลยครับ มาเบิ่งอันนี้ แต่เสียดายครับ ผมเที่ยวมาจอบอยู่ตรงนี้ครับ เที่ยวมาจอบเบิ่งเด้อ เบิ่งเด้อ นี่ ออกเงาสิครับ ออกเงาสิ นี่ดอกนี่ เที่ยวมาจอบอยู่บ่เห็นแหม มื้อนี้เฒ่าถิ่มเบิดแล้ว ไป แต่ก็ได้อยู่ดอกครับ ออกเงาหมดอีก ไป ไว้เมือละ มาจอบโฮมนี่สิหรอกครับ งามๆ เลย ไป ผลงานเห็ดแดงมื้อนี้ครับ เฒ่าถิ่มเบิด บ่เที่ยวไปจอบหั้นบ่เห็น บัดบ่มาจอบหั้นเฒ่าถิ่ม แต่ก็พอดีได้ไปแกงเที่ยงครับ ทางพุ้นกะ แกงเห็ดบด ทางพุ้นแกงเห็ดบดข้าวเช้า แพนด้าขึ้นมาขุดกอยบ่แพนด้า สวัสดีเพิ่นแหน่ จ้า แซ่บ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  แพนด้าก็มาขุดกอยครับ มาเด้อ กินแกงเห็ดบดนำกันเด้อ บัดนี้ กินข้าวแล้วสิไปขุดกอยครับ ซิมก็แซ่บอยู่แล้ว เห็ดอ่อนๆ แกงเห็ดบดแล้วก็สิไปขุดกอยเด้อบัดนี้ รวมกันเลย คลิปยาวๆ เลยครับมื้อนี้ ไป แซ่บแซ่บแซ่บ แซ่บอยู่ ข้าวได้กิน เบิ่งเก็บเห็ดแล้ว มาเบิ่งก้นกอยครับวันนี้ จักเป็นตาเอาง่ายแท้ สนอกก็เลยลองเบิ่ง แม่นอีหลี พวกข้าก้อนหิน เป็นตาง่าย เอาแบบ คือมื้อนั้นเลย ฮะ ข้างเทิงก้อนหินเลย เด้ อ๋อ ง่ายอีหลีแหละครับ หน่อแรก หน่อแรก โอ้โห ไปแล้ว สีเหลืองบ่ เหลือง เหลือง กอยไข่ เดี๋ยวแพนด้า นี่ ได้แล้วครับ ได้แล้ว ได้แล้ว เอามาพี่ อ่ะ เอามา นี่สิฝาน โอ้ย หัวมันเต็มทีแล้วเนาะ สีเหลือง นี่ อันนี้ก็ใหญ่ ว่าอยู่ เงานี่เป็นตาง่ายแท้ ง่อยก้อนหินอยู่เลย มันบ่จะได้เกิดใหม่หาใจจังสั่น หาเอาแต่มันง่อยก้อนหิน ไปหนึ่งกินกับเหลืองงามเด้ ปล่อยเหลือง โอ้โอ้ ไอ้ตะคุณ แล้วมันกิ่งมาอีกเด้ หัวมันใกล้สิเหี่ยวแล้วเนาะ มันขาดฝน เอ๊ะ มันคือฝานไง เหี่ยวแล้วมันก็เดือน 5 เดือน 6 มาก็เป็นหัวใหม่เลย ซุมนี้มันก็เหี่ยวถิ่มนั่น เป็นหัวใหม่เด้อ หม่องนี้ หม่องเอาง่ายๆ นี่ ฝังไว้ เหงามันไว้ มาครับ มาให้กำลังใจคนกอยเด้อบัดนี้ วางเช้านี่ ซอยพร้อม วางเช้านี่ให้กำลังใจเก็บเห็ดแล้วครับ มาหาหลายอย่างเลยมื้อนี้ อยู่กันยาวๆ ครับ มีอีกบ่นอ จังสีนอ เอาง่ายๆ นี่เด้เงาหนึ่ง นั่น อยู่ข้างกันนี่แหละครับ สิเอาง่ายบ่หัวนี่ ก้อนหิน ก้อนหิน มันลงบ่ได้ มันอยู่เทิงๆ หัวมัน อ่ะ มันบ่ติด โอ้ ได้เหยียบเต็มถุงพาย เอ้อ เอ้า เพราะมันมดแดงกัดไม่ใหญ่บ่ได้ ใส่ นี่เด้ มันไต่มาถึงนี่ มันมดแดงสมเด้อ บ่งามปานใดเด้แม่ เออ เอาโลด ก้อนหินหลาย เออ เอามาละ เอามาสิ บ่เหลืองปานใดครับ นี่เด้ ยามมันเฮาไปแช่มันเหลืองใส่กัน มันก็เหลืองใส่กัน ยามหนึ่งให้เหลืองใส่กันครับ ยามหนึ่งมันก็เหลืองใส่กัน นี่ กันละ กระดาว่ายามฝานอยากได้แต่หัวซ้ำนี่ครับ เออ มันฝานง่ายเด้ มันฝานง่าย แต่ครับ พอดีฝานแบบปึ๊บปึ๊บ ว่ายามฮ้อนนี่ฝาน มันก็เหลืองอยู่ เหลืองอยู่เฮ้ย ต้มไว้ เหลืองอยู่ละ เดี๋ยวลงไปหาทางล่างครับ ว้าว โอ้ งามอยู่แพนด้า ไหน เอามา เด้ เอามา ตัดกระเบียบ เอาไว้เจนี่ก่อน มันมีสองอัน สองเงานี่ ตอนสิปาน ว้าว มา เอามันอยู่ข้างกันบ่ เออ อยู่ข้าง กัน สิปานนี่สิ หัวมันท่วมไข่คักเนาะ เอ๊ะ นี่เด้ นี่แบบนี้อันนี้ เอามีดมาเนี่ย มันฝรั่งเลยแบบ คือมันฝรั่งเลยสีมัน บ่เอาละหัวน้อยๆ นะ บ่ มันทานง่าย แพนด้ามักไว้หน่อย มันก็ได้เพิ่มอีก หัวมัน ไม่หัน มันก็เกิดอีกคือเก่านั่น ล่ะ ใหญ่เลย มันเอามาเลย เอาไว้ก่อน โอ้ ไหลลงมาหาเพิ่นแล้ว มันบอกว่า อันนี้ต้นป่าต้องลง อีกเงาหนึ่งครับ มันสองเงาย่ำกัน เดี๋ยว อุ้ย หมด หมดเพทังอยู่ ตัดด้วยหมดขั้น หมดเพทังนึงเอาก่อน มันบ่เหลืองบ่ เหลืองอยู่ อุ้ย เหลือง อุ้ย นี่ มันมีแต่กอยไข่เท่านั้น ใส่ตะกอยไข่ครับ เป็นน้ำดิน เป็นน้ำดิน อ๋อ เอามันเป็นงูอยู่ทางใน เออ มดแล้วเข้าไปอยู่ มันคือจอได้วะ มีแมงกินกอยอยู่เด้ อ่ะ มันคือเหลืองๆ กับหัว ครับ กอยแล้ว มันแมงคือหัวมันเกี่ยวเฮานี่แหละด้า ไปกวนทาเฮาอันนี้ อันนี้แผนกฝานนะครับ อันนี้ ทำไม สอง สาม สี่ ห้า หก เจ็ด แปด เบิ่งว่าสิ มันสิได้อันจักหัวครับ หม่องนี้เด้อ เจ็ดแปดเครือจุ่มกันอยู่ อาจสิเป็นหม่องเวิ้งเพิ่นอันฝานหัวมันไว้ไหมครับ แล้วมันก็เกิดขึ้นมาใหม่เนาะ นี่ล่ะ เป็นจุ่มจั่งซี้ล่ะครับ ตามมาเบิ่ง คือว่าหม่องนี้ ไปอยู่เลิกบ่ อีกนั่นก็เป็นหัวอีก หัวเวฟแล้ว ก็มีแบบ มีหน่อขึ้นมาใหม่ด้วยนี่ นี่ดิ เป็นหน่อขึ้นมาแทนใหม่อยู่ เดี๋ยวจั่งเอาลงไว้เนาะ เดี๋ยวกลนซุมนี้ก่อน ก็ทายหัวคู่ปีน่ะ กอย เอาเคลียร์นี่ก่อนซุมนี้ ขอรอแค่แลอยู่ คือใส่กรอกอันนั้นน่ะ คือใส่กรอกอัน เพิ่นมัดไว้แม่ อันควันหลายๆ เพิ่นน่ะ อันเพิ่นสิว่าฟ้าฮ้องสั่งหัวเปียกหัวมันน่ะ ย่านน่ะ เอาขึ้นมาก่อน พี่ ยังบักหลายหนึ่ง ยังอีกหลายเงาครับ แม่นบ่นี่ บ่แม่น เอา แม่นอยู่ แม่นแล้วจ้ะ ขึ้นแล้ว ขึ้นแล้ว นี่นะ ป๊าด นี่ครับ คือ ทางในดินตอนนี้ นี่ใหญ่เลย หม่องเดียวแม่นพอเลยบ่นี่ เอาจักถุงปุ๋ยแม่บ่นี่ สองกับสองถุงปุ๋ยน้อยบ่ โอ้ย เอาสองถุงปุ๋ยเลย ถุงปุ๋ยพายเด้อครับ บ่แม่นถุงปุ๋ยใหญ่เด้อ ถุงปุ๋ยหอยสอกเอาเนี่ย ไม่ต้องใส่ โอ้ สามสองสาม หัวก่อย ขุดสามเหง้า พอเลยมื้อนี้ พวกเหง้านี้มันเหง้าใหญ่ ดีเป็นครอบครัวดี อยู่เป็นจุ่มเลย มื้อนี้น้ำหนักลดไปประมาณ 10 โล 10 โล มื้อแลงก็กินข้าวอีกประมาณ 20 โล อ่ะ ไปทางพุ้นก่อน เหลืออีกสองเครือครับวันนี้ เดี๋ยว เป็นหัวดกเนาะ ดีแล้ว บางมื้อว่าซั่น สิกายมาเอาจนเที่ยงเนาะ เดี๋ยวเมือ ย่างอ้อมอยู่ เออ ย่างหาขุด มื้อมานก็ได้เร็วจังซี้แหละ เอาอยู่ โอ๊ย มันเวียด นั่นน่ะ โยนไปมันยาง เอาบ่ เด้อ ละ หัวมันเวียดบางยานี่แหละนี่ ให้กำลังใจมันหน่อยเด้อจ้า พวกฝาน อันนี้จักหน่อยก็ลงไปฝานอันนี้ ฝานแล้วก็กินข้าวเที่ยงเฮา ข้าวเที่ยง แกงเห็ดอีกแล้วครับ ข้าวเที่ยง แกงเห็ดอัน เห็ดกอแดง โอ้ ฝานจังซี่ว่าเป็นนากินเนาะ ปล่อย แค่ขี้ดิน แต่ล้างออกแล้วมันขาวจั๊วะมันน่ะ งามล้างมันงาม งามล้างจังงาม อิหยัง มันหัวแต่เกิด กอยน้อย ปลูกไว้ หัวแต่เกิด เออ กอย อีกประมาณ 2-3 ปีก็จะสิได้กินครับนี่ อันนี้เป็นเบี้ยกอยก็ว่าได้ครับ แล้วจังปลูก โอ้โห อ๋อ เหง้านี่ก็ หัว ฮัลโหล ปล่อยแม่นบ่โพดแท้ นี่ คอยหักที่หน่อยได้อยู่ บักใหญ่เลย ตัวตอน หัวมันดังอันปุ๊บปิ้งปุ๊บปิ้งนี่อัน มันสิเริ่มแตกทางในเน่าเด้ มันแน่นครับ มันขาดน้ำ ก็สิเริ่มเวทลงละหัวมัน มักแต่ตอนไงออกอะ มันดังก้อยก้อยก้อยดี สะใจดี ผีหัวนี่ไงกู อุ๊ย สองหัว นี่มักแต่ตอนหักออกสิ มันดังก้อยก้อยก้อย เดี๋ยวจะทำการถมทีหลัง รวดเดียวเลย โอ้ สุดหัวอยู่ เรียบร้อยครับ อันนี้บ่ อ๋อ ของอันนี้ ของหัวนี่ เอามาเลย มันเข้าทางเลย ถูกทางเลย โอ้ ข้างใน โอ้ ข้างในมีอีกครับ ยังบ่เบิด อู้ เต็มหัวเลย นี่ ฝังไว้นอกๆ แน่นอน มันต้องเป็นหัวอันนี้เนาะ เดี๋ยวหัวมันอันนึงไหม ออกมาเนี่ยนะ แตกแล้วอันนี้ พ่อใหญ่เมาเป็นคนหาบครับ โอ้ย ปาด บ่แม่นเบาๆ เด้อ เมื่อยครับ ไป ได้ส่ำนี้แหละครับ มื้อนี้ ไปพ้อกันอยู่เถียงแพนด้าพุ้นละครับ พอมาฮอดเถียงแพนด้าก็มาล้างแล้วก็ฝานคือเก่าล่ะครับ ล้างมันร้อนๆ เนาะ เหง้าเดียวพอเลย คนก้อยเหง้าหนึ่ง เหง้าหนึ่งกับเหง้าแรกเนาะ เหง้าแรกบ่หลายปานใด คนก้อยสามเหง้าครับมื้อนี้ สามเหง้าพอเลย ช่วงมันเป็นหัวเนาะ หัวมันเต็มพอดี จักหน่อยหัวมันก็แวบคลิปล่ะ บัดนี้คลิปหน้าพี่น้องจักเบิ่งคลิปกินหนึ่งก้อยเด้อครับ เพราะว่าคลิปนี้ไป ตอนแรกว่าสิไปก้นก้อยล่ะ ไปเห็นเห็ดบดซะก่อน ก็เลยพากันเก็บเห็ดบด แล้วก็ เห็ดบดแล้วจังไปได้ไปเอาก้อยมา เห็ดบดพร้อม เห็ดกอพร้อม พุ้นให้ ให้ยายพลยกโซ่ซะก่อนครับ วันนี้ ล้างร้อนก่อน ก็จังพ้อกันคลิปหน้าพุ้นเด้อครับ นะ หัวใหญ่หนึ่ง หัวใหญ่เด้ หัวก้อยมันเต็มแล้วอย่างนี้ ต้องล้างให้มันร้อนๆ จังซี่ เอาไปฝาน ไป มัน จังพ้อกันคลิปหน้าครับ สวัสดีจ้า เดี๋ยวไปให้แพนด้าสวัสดีนำก่อน หน้าที่ฝาน แพนด้าก็เป็นคนฝานอีกคือเก่าแล้วครับ เอ้า แล้วบ่นี่ เอาหัวใหม่ มื้อนี้ได้เบิ่งยาวๆ แล้ว อู้ หัวนี่ มื้อหน้าจังเบิ่งคลิปกินอีกครับ ให้แพนด้าสวัสดีเด้อบัดนี้ ยิ้มนางฟ้า คลิป สวัสดีจ้า คลิปหน้านั่งกินสู่เพิ่นเบิ่งเด้อ คลิปนั่งกินหนึ่งก้อย อัน ใส่หยังแหน่หลาย ๆ ใส่หลายๆ เลย คลิปหน้า